އައްސަލާމު ޢަލައިކުމް. މިލަދުއަކީ ފުޓްބޯޅައިގަ ވަރަށް ދިގު ތާރީހެއް، ވަރަށް ރީތި ތާރީހެއް އޮތް ރަށެއް. މި ދިގު ތާރީހު މިހާ ހިސާބަށް އައިސް މިވަނީ ހަމަ ޔަގީނުން ވެސް ވަރަށް ގިނަ ފަރާތްތަކެއްގެ މަސައްކަތް މީގެ ތެރޭގަ ހިމެނިގެން، ވަރަށް ގިނަ ވަގުތުތަކެއް މިކަމަށް ހޭދަ ކުރެވިގެން. މި ދިގު ތާރީހު މި ހިސާބަށް ގެނެސްދިނުމަށްޓަކާ މިލަދޫގަ މަސައްކަތް ކޮށްދެވި، ފުޓްބޯޅައިގެ ތާރީހުގަ މަސައްކަތް ކޮށްދެވި ވަރަށް ގިނަ ފަރާތްތަކެއް މިލަދޫގަ އެބަ ތިބި. މިފަދަ ގިނަ ލެޖެންޑުންތަކެއް މިލަދޫގަ ތިބިއިރުގަވެސް މި ފަރާތްތަކުގެ އަގު އަޅުގަނޑު ހިތުން އެންމެ ފުރިހަމަ ގޮތުގަ އަގު ވަޒަން ނުކުރެވި މީގެ ކުރިން މިވަނީ. އެހެންނަމަވެސް ހަމަ މީގެ 3 އަހަރު ކުރިން ފެށިގެން އަޅުގަނޑުމެން ވެޓެރަންސް ކަޕް ނަމުގަ މިފަދަ ފަރާތްތަކަށް މި ރަށު ފެންވަރުގަ ހަމަ ރަނގަޅު މުބާރާތެއް ހިންގަމުން މި އަންނަނީ. މިއަހަރުގެ މުބާރާތުގަވެސް ކުޅުންތެރިންތަކެއް ފެނިގެން ގޮއްސަ ވާއިރުގަ މީގެ ތެރެއިން ވެސް މި ވާދަކުރި ގާތްގަނޑަކަށް ހަމަ 66 ކުޅުންތެރިންގެ ތެރެއިން އެންމެ ރަނގަޅު، އެންމެ މޮޅު ނުވަތަ ކިންގް އޮފް ދަ ޓޯނަމެންޓް މީ ހަމަ ވަރަށް ފަހުރުވެރިކަމާއެކީގަ ފާހަގަކޮށްލާނެ ފަރާތެއް. އަޅުގަނޑު މިވަގުތު މި ހާއްސަކޮށްލަނީ މި ނިމިދިޔަ ވެޓެރަންސް ކަޕް 2026ގެ ކިންގް އޮފް ދަ ޓޯނަމެންޓް އެ ބޭފުޅާގެ ބަސް ނުވަތަ އެ ކުޅުންތެރިޔާގެ ޝުއޫރުތައް ތިބޭފުޅުންނާ ހިސާބަށް ގެނެސްދިނުމަށްޓަކާ. އާދެ، ވެޓެރަންސް ކަޕް 2026 މި މުބާރާތުގެ ފަހުރުވެރި އެއްވަނަ ނުވަތަ އެންމެ މޮޅު ކުޅުންތެރިޔާ ކިންގް އޮފް ދަ ޓޯނަމެންޓް އަޅުގަނޑުމެންނާއެކީ މިވަގުތު މި އިންނެވީ މި ރޮނިން އެފްޓީގެ ގޯލްކީޕަރ އިލްޔާސް އަބްދުއްސަމަދު. ދެން މި މަޝްހޫރު ދަނޑުމަތީގެ އެންމެން ދަންނަ މަޝްހޫރު ނަމުންނަމަ ޓޮޓީ. އެހެންނު؟ ވެޓެރަންސް ކަޕް 2026 މުބާރާތުގެ ކިންގް އޮފް ދަ ޓޯނަމެންޓް ކޮން ކުޅުންތެރިއެއްބާ؟ ރޮނިން އެފްޓީގެ ޖާޒީ ނަމްބަރު 18 އިލްޔާސް އަބްދުއްސަމަދު ޓޮޓީ. ވަރަށް މަރުހަބާ ޓޮޓީ. އެންމެ ފުރަތަމަ ހަމަ މި ގޮތަށް ބައްދަލުވީމަ އަޅުގަނޑު ހަމަ ވަރަށް ބޮޑަށް ތި ހޯއްދެވި ފަހުރުވެރި ކާމިޔާބީއަށް ހަމަ ވަރަށް ބޮޑަށް މަރުހަބާ ދަންނަވަން. އަޅުގަނޑުމެން ވެޓެރަންސް މުބާރާތުގެ ނުވަތަ ވެޓެރަންސް ޓޯނަމެންޓުގެ މެނޭޖްމަންޓުގެ ފަރާތުން އަދި އަޅުގަނޑުގެ އަމިއްލަ ނަމުގަ ހަމަ ވަރަށް ބޮޑަށް ހަމަ މަރުހަބާ ދަންނަވަން. ދެން އަޅުގަނޑު ހިތުން ވަރަށް ގިނަ ސުވާލުތަކެއް ހުންނާނެ މި ބެލުންތެރިން މިވަގުތު ހަމަ އިއްލިއާ ކޮށްލަން ބޭނުންވާ ވަރަށް ގިނަ ސުވާލުތަކެއް ހުންނާނެ. ދެން އެންމެ ފުރަތަމަ ހަމަ އަހާލާ ހިތް އޮތީ މި މަގާމު މިހާ ގިނަ 66 ކުޅުންތެރިން ވާދަކުރި މުބާރާތެއްގަ މިފަދަ ފަހުރުވެރި މަގާމަކާ ހިސާބަށް ދެވިދާނެ ކަމަށް އެއްވެސް ވަރަކަށް އުއްމީދު ކުރެއްވިންތޯ މުބާރާތް ފެށުމުގެ ކުރިން؟ އައްސަލާމު ޢަލައިކުމް. އާދެ، ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ މުނާޒް އަދި ހާއްސަކޮށް މިލަދޫ ގެލެރީ. އަސްލު ހަގީގަތުގަ އަޅުގަނޑުގެ ޓީމް ރޮނިން އެފްޓީ އަޅުގަނޑުގެ ކެޕްޓަން ކަމުގެ ދަށުގަ މިފަހަރުގެ މުބާރާތަށް މި ނެރެގެން މި ދިޔައީ. ދެން އެއްވެސް ވަރަކަށް އުއްމީދެއް ނުކުރަން މުބާރާތުގެ މޮޅު ކުޅުންތެރިޔާ މި މުބާރާތުގަ އަޅުގަނޑަށް ލިބޭނެ ކަމަކަށް. އެހެންނަމަވެސް އަޅުގަނޑު އުއްމީދުކޮށް އަދި މަސައްކަތް ކުރަމުން އައީ ހަމަ މިދިޔަ ދެ އަހަރެކޭ އެއްގޮތަށް މުބާރާތުގެ އެންމެ މޮޅު ގޯލްކީޕަރުގެ މަގާމް ހަމަ ހޯދުމުގެ ހަމަ ނިޔަތުގަ އަޅުގަނޑު މަސައްކަތް. ދެން ހަމަ ގޯލްކީޕަރުގެ ވާހަކަ ފާހަގަކޮށްލީމަ އަޅުގަނޑު ހަމަ މި ފާހަގަކޮށްލަން ބޭނުންވޭ. އިއްލިއަކީ މިދިޔަ ދެ މުބާރާތުގަ، މާނައަކީ ކުރިން އެދިޔަ ދެ މުބާރާތާ އަދި މި ފަހުގެ މި 2026 ވަނަ އަހަރުގެ މުބާރާތުގަ ޖުމްލަ މި ބޭއްވުނު ތިން މުބާރާތުގަ ހަމަ އެންމެ މޮޅު ގޯލްކީޕަރުގެ މަގާމު ހޯއްދާފަ އިއްލި. ދެން ކީޕަރުގެ މަގާމަށް ކުޅެމުން ދިޔަ އިރުގަ މި އަދި މިފަހަރުގެ މުބާރާތުގަ މި ފެނިގެން ދިޔަ ކެޕްޓަނެއްގެ ރޯލް ވެސް އަދާ ކުރަމުން. ކިހާ ވަރަކަށް ޓީމު ތައްޔާރު ކުރިންތޯ މުބާރާތުގެ މި ފައިނަލަށް؟ އާދެ، އަޅުގަނޑު އޭގަ ފައިނަލެއް ނޫން، ފުރަތަމަ އަޅުގަނޑު ފައިނަލުގެ ކުރިން އެންމެ ފުރަތަމަ ބައިނެގިއިރުގަ އަޅުގަނޑު ވިސްނަމުން ދިޔައީ ފުޓްސަލް މުބާރާތުގެ އެކި އެކި ޑިޕާޓްމަންޓްތަކަށް މީގަ ރަނގަޅީ ކޮންކޮން ޕްލޭޔަރުންނެއްތޯ. ކޮންމެ ޓީމެއް ވެސް ނިކުންނާނީ އަސްލު މުބާރާތުގެ ޗެމްޕިއަންކަން ހޯދުމުގެ ބޭނުމުގަ. އެހެންވެގެން އަޅުގަނޑުވެސް ބެލީ މިދިޔަ އަހަރުވެސް އަޅުގަނޑު ހުރި ޓީމަށް ހަމަ މިނެގި ޗެމްޕިއަންކަން. މި އަހަރުވެސް ﷲ ރަޙްމަތުން އަޅުގަނޑުމެން ހުރި ޓީމު މިނެގުނު ޗެމްޕިއަންކަން. އަޅުގަނޑު މީގަ ބަލަނީ ޑިޕާޓްމަންޓްތަކަށް ރަނގަޅު ޕްލޭޔަރު. ދެން ހާއްސަކޮށް ފައިނަލް މެޗަށް ނިކުތް އިރުގަ ވަރަށް ބޮޑަށް އަޅުގަނޑު ތައްޔާރަށް ހުންނާނެ. ހާއްސަކޮށް އިދިކޮޅު ޓީމަށް އެއްވެސް ކަހަލަ އެޓޭކެއް އަޅުގަނޑުގެ ގޯލަށް، އަޅުގަނޑު މިހިރި ގޯލުގަ، އަޅުގަނޑުގެ ގޯލަށް ނާދެވޭނެ ފަދަ ގޮތަކަށް އަޅުގަނޑު ޓީމް ރާވާފަ ހުންނާނެ. ދެން ހަމަ މި މުބާރާތުގެ ގްރޫޕް ސްޓޭޖަށް ބަލާއިރުގަ ރޮނިން އެފްޓީ މި ހިމެނެނީ މި ދަންނަވާނަމަ ފަސޭހަ ގްރޫޕެއްގަ. އިދިކޮޅުގަ މި ގްރޫޕަކީ ގިނަ ވާދަވެރި ހަމަ ވަރުގަދަ ގިނަ ޓީމުތަކެއް އޮތް ގްރޫޕެއް އިދިކޮޅު ގްރޫޕަކީ. ދެން އެހެންނަމަވެސް މި ފެނިގެން ދިޔައީ ވަރަށް ތަފާތު ހީ ނުކުރާ ކަހަލަ ނަތީޖާއަކާ އެކީގަ ދެން އަނެއްކޮޅުން މި ވާދަކުރަން ޖެހުނީ، ފައިނަލްގަ ވާދަކުރަން މި ޖެހުނީ މިދިޔަ އަހަރުގެ ޗެމްޕިއަން ޗިކޯސް އެފްސީއަށް. ކޮންކަހަލަ އުއްމީދެއްތޯ ކުރީ އެވަރުގެ ޓީމެއް ބަލިކޮށްފަ ޗެމްޕިއަންކަން ނެގިދާނެ ކަމާމެދު؟ އަޅުގަނޑު އިންނާނެ ސެމީ ފައިނަލް ނިންމާފަވެސް އިންޓަވިއުއެއް ދީފަ މިލަދޫ ގެލެރީއަށް. އޭގަ އަޅުގަނޑު ފާހަގަކޮށްލިން އަސްލު ހަގީގަތުގަ މި ރަށުގެ ގިނަ ޓީމުތައް، އަޅުގަނޑުމެން ޓީމު އެހެން ޓީމުތައް އަސްލުގަ ގަބޫލެއް ނުކުރޭ ރޮނިން އެފްޑީ މި ފައިނަލް ކީކުރަން ސެމީ ފައިނަލް ކުޅޭނެ ކަމަކަށް ވެސް މި މުބާރާތުގެ. އެކަމަކު އަޅުގަނޑު ހަމަ ޓީމުގެ ކުޅުންތެރިންނަށް ހަމަ ވިސްނާދެމުން ދިޔައީ އަޅުގަނޑުމެން މަސައްކަތް ކޮށްފިއްޔާ، މި އެއްކޮށް އެންމެން އެކައްޗެއް ކިޔާފަ މަސައްކަތް ކޮށްފިއްޔާ، ސެމީ ފައިނަލް ވެސް އަޅުގަނޑުމެންނަށް ކުޅެވޭނެ، އަދި ހާއްސަކޮށް ފައިނަލް ވެސް ކުޅެވޭނެ. ދެން މިދިޔަ އަހަރުގެ ޗެމްޕިއަންކަން ނެގި ޗިކޯސް އެފްސީ ނެގިއިރުގަ އަޅުގަނޑު އެ ޓީމުގަ ހުންނާނެ. ދެން މިދިޔަ އަހަރުގެ ޗެމްޕިއަން ނެގިއިރުގަ އެ ޓީމުގެ ހަމަ ކެޕްޓަން އަދި މިދިޔަ އަހަރުގެ މުޅި މުބާރާތުގެ މޮޅު ކުޅުންތެރިޔާ ވެސް މިހުރީ ހަމަ ޗިކޯސްގަ. ދެން އަޅުގަނޑަށް ވަރަށް ބޮޑަށް އިނގޭ އަޅުގަނޑުމެންނާ ޗިކޯސްއާ ވާދަކޮށްފިއްޔާ އެ ޓީމު އޭގެ ބަލިކޮށްލެވޭނެ ގޮތްތައް އަޅުގަނޑަށް އިނގޭ. ދެން އެގޮތަށް އަޅުގަނޑު ވަރަށް ބޮޑަށް ހަމަ މީގެ ޝުކުރު އަދާކުރަން އަޅުގަނޑުމެންގެ މުޅި ޓީމަށް. ރޮނިން އެފްޑީގެ މުޅި ޓީމް މެނޭޖްމަންޓު އަޅުގަނޑު ދިން ނަސޭހަތާ އެއްގޮތަށް އެކަން ގަބޫލުކޮށްގެން އަސްލުގަ އެންމެން އެކައްޗެއް ކިޔާގެން ކުރި ބުރަ މަސައްކަތުގެ ނަތީޖާ މީ. ﷲ ރަނގަޅު. ދެން ހަމަ މި ދަނޑުމަތީގަ ތިބޭ ފަސް ކުޅުންތެރިންގެ އިތުރުން ހަވަނަ ކުޅުންތެރިޔަކީ ހަމަ ގައިމުވެސް ބޭރުގަ ތިބޭ ސަޕޯޓަރުން. ކީކޭތޯ ދަންނަވާނީ ސަޕޯޓަރުންނާ ދޭތެރޭ؟ އަޅުގަނޑު ވަރަށް ހިތްހަމަޖެހުނު މިފަހަރު މުބާރާތުގަ. ދެން ސަޕޯޓަރުން މައިގަނޑު ގޮތެއްގަ މިފަދަ މުބާރާތެއްގަ ގިނަ ފަހަރަށް ސަޕޯޓަރުން މި ކިޔަނީ ހަމައެކަނި ވަކި އުމުރަކުން މައްޗަށް، 18 އަހަރުން މައްޗަށް. އެހެނަސް މި މުޖުތަމަޢުގަ ދެން އަޅުގަނޑު އުޅޭ ދާއިރާގެ ގޮތުން ވަރަށް ބައިވަރު ސުކޫލު ކުދިން ވެސް މި ތިބި އަޅުގަނޑުގެ ޓީމާއެކު ހަމަ ސަޕޯޓް ކުރުން. އަޅުގަނޑަށް ވަރަށް ގާތުން އަޑުއިވޭ، ހާއްސަކޮށް ސުކޫލު ކުދިން ދާން. އަދި އޭގެ އިތުރުން ވެސް އެހެނިހެން ހަމަ ބޮޑެތި މީހުން ވަރަށް ބޮޑަށް، ހާއްސަކޮށް ފައިނަލް މެޗް އޮތް ރޭ އެތާ ކޮމެންޓޭޓަރު ނަންގޮވަމުން މި އިއުލާން ކޮށްލަނީ ކޮބާ ރޮނިން އެފްޑީގެ ސަޕޯޓަރުންގެ އަޑެއް އިއްވާ ދެއްވާށޭ. އަޅުގަނޑު ހަމަ ހައިރާން ވެގެން ދިޔަ، މުޅި ދަނޑު ގުގުމާލާފަ ދިޔަ ރޮނިން އެފްޑީގެ ސަޕޯޓަރުން. އެ ހިސާބުން އަޅުގަނޑަށް ވަރަށް ބޮޑު ހިތްވަރެއް ލިބިގެން ދިޔަ. ހަމަ ގައިމުވެސް ސަޕޯޓަރުންގެ ރޯލު މިރޭ އެބޭފުޅުންގެ ޒިންމާ އަދާ ކުރާނެ. ދެން އަޅުގަނޑުމެން ބެލީ އަޅުގަނޑުމެންގެ ޕްލޭޔަރުންގެ ޒިންމާ އެބަ ޖެހޭ އަދާ ކުރަން މި ތަށި ނަގަންޏާ. އެގޮތުން ސަޕޯޓަރުން އެގޮތުގަ ތިބިއްޔާއި، ސަޕޯޓަރުން ހިއްވާލާ ފަދަ ނަތީޖާއެއް އެބަ ޖެހޭ މިރޭ ނެރެދޭން. އާދެ، އާދެ. އަޅުގަނޑު ހަމަ ވިސްނާދިނީ އެގޮތަށް ހަމަ ހުރިހާ ޕްލޭޔަރުންނަށް ވެސް އަޅުގަނޑުމެން މިރޭ މެޗުން ބަލިވެއްޖިއްޔާ އެއޮން ހުރިހާ ސަޕޯޓަރުންގެ ކުރިމަތީގަ އަޅުގަނޑުމެން ލަދުގަންނަން ޖެހޭނެ. އެހެންވީމަ އެ އުއްމީދު އެބަ ޖެހޭ ހާސިލުކޮށްދޭން އަޅުގަނޑުމެން. ކޯނަރެއް ޗިކޯސް. ރާއްޖެ މަތޭ ހުރަސްކޮށް ސާއްޓޭ އެއްފަހަރު ކުރިއަށް ފޮނުވާލި ބޯޅަ. އޮޓީ ދިފާއުކުރީ. ދެން ހަމަ ވަރަށް ވާދަވެރި ގިނަ ކުޅުންތެރިންތަކާއެކު ވާދަކޮށްފަ މުބާރާތް ނިންމާލާފަ މިއޮތީ. ދެން މުބާރާތް ނިންމާފަ ރަސްމިއްޔާތު ކުރިއަށް ދިޔަ ވަގުތު އެންމެ ހާއްސަ އެއް މަގާމަކީ ހަމަ ޔަގީނުން ވެސް ކިންގް އޮފް ދަ ޓޯނަމެންޓް. މަގާމް އިއުލާނު ކުރަން ނަން ގޮވާ ނުލާހާ ހިނދު އެއްވެސް ވަރަކަށް އުއްމީދު ކުރިންތޯ އެ މަގާމުގެ ހައްގުވެރިޔަކީ ތިމަންނަތޯ ނުވަތަ އެ މަގާމް އިއުލާނު ކުރެވުނު ވަގުތު ކޮންކަން އިހްސާސްތައް ކުރެވުނީ؟ އަޅުގަނޑު އަސްލުގަ ނަންތައް އެންމެ ދެން އެ މަގާމާ ހިސާބުން އައިރުގަ މުޅި މުބާރާތުގެ މޮޅު ކުޅުންތެރިޔާ ކިންގް އޮފް ދަ ޓޯނަމަންޓް މަގާމު އިއުލާން ކުރުމުގެ ކުރިން ކޮމެންޓޭޓަރު ހުރިހާ ސަޕޯޓަރުންނަށް ވެސް ހުށަހަޅާލި ކޮން ފަރާތެއްތޯ ހޮވޭނީ. ދެން ދަނޑު ބޭރުން އެކި އެކި ބޭފުޅުން އެކި އެކި ޕްލޭޔަރުންގެ ނަން މި ގޮވި. ދެން އަޅުގަނޑު ނަން ވެސް ގޮވާ އަޑު އިވުނު. އެހެންނަމަވެސް އަޅުގަނޑު ހަމަ އެއްވެސް ވަރަކަށް އުއްމީދެއް ނުކުރަން މުޅި މުބާރާތުގެ މޮޅު ކުޅުންތެރިޔާ އަޅުގަނޑަށް ލިބިދާނެ ކަމަކަށް. އެހެންނަމަވެސް ކުރިން އަޅުގަނޑު ފާހަގަކުރި ގޮތަށް އުއްމީދު ކުރިން މުބާރާތުގެ އެންމެ މޮޅު ގޯލްކީޕަރ އަޅުގަނޑަށް ލިބޭނެ ކަމަށް. އާދެ. އެ ދެން ހަމަ ކުރީގެ ދެ އަހަރުގެ ތަޖުރިބާއާ އެއްކޮށް ހަމަ. އާދެ. މިސާލަކަށް، މުބާރާތުގެ މޮޅު ކުޅުންތެރިޔާއަކީ އިއްލި ނޫން ކަމުގަ ވާނަމަ، ކޮން ފަރާތަކަށްތޯ ބުރަވާނީ؟ އެރޭ ރަސްމިއްޔާތު ދެން ދިޔައިރުގަ އަޅުގަނޑު އުއްމީދުކޮށްގެން ހުރި އެ ހަމަ ރޮނިން އެފްޑީގެ ޕްލޭޔަރެއް އަޅުގަނޑުމެން ޓީމުގެ ހުރި އެންމެ މޮޅު މިފަހަރުގެ މުބާރާތުގެ ޓޮޕް ސްކޯރާ ގިލޭ، އަޙްމަދު އަބްދުއްސަމަދު ގިލޭ. އަޅުގަނޑު އަސްލު އުއްމީދުކޮށްގެން ހުރި ގިލޭއަށް. އެ ގިލޭ އެބައިން މޭން އޮފް ދަ މެޗް ވެސް ނަގާ، އަނެއްކާ އެ މެޗުގެ ފައިނަލް މެޗުގެ މޭން އޮފް ދަ މެޗް، އަނެއްކާ ޓޮޕް ސްކޯރާ. ގިލޭގެ ވަރަށް މޮޅު ކުޅުމެއް، މިދިޔަ އަހަރު ވަރަށް މޮޅު ކުޅުމެއް ދެއްކި، މިއަހަރު ވަރަށް މޮޅު ކުޅުމެއް ދައްކާ. އަސްލު އަޅުގަނޑު އުއްމީދުކޮށްގެން ހުރީ އަސްލު ގިލޭއަށޭ މުބާރާތުގެ މޮޅު ކުޅުންތެރިޔާގެ މަގާމް މިފަހަރު ލިބޭނެ. އެހެންނަމަވެސް ހަމަ ގޮތް ނިންމާނީ މުބާރާތުގެ މެނޭޖްމަންޓުން، އެހެންދޯ؟ އާދެ. ދެން ހަމަ މި ވެޓެރަންސް ކަޕް މި އަޅުގަނޑު ހަމަ ކުރިން ފާހަގަކުރި ގޮތަށް ވެޓެރަންސް ކަޕްގެ ތިންވަނަ މުބާރާތް މި ނިމިގެން މިދިޔައީ. ފުރަތަމަ މުބާރާތް އަޅުގަނޑުމެންނަށް އިއުލާނު ކުރެވުނީ ތަންކޮޅެއް ކުއްލި ގޮތަކަށް ހަމަ މި ގާތްގަނޑަކަށް ބުނަންޏާމު 10 ވަރަކަށް ދުވަސް ކުރިއަށްލާފަ އިއުލާނު ކޮށްލެވިގެން ދިޔައީ. އެއީ ފުރަތަމަ ފެށުމުގެ ގޮތުން. ދެން ހަމަ ޖެހިޖެހިގެން ތިންވަނަ އަހަރު މި ބޭއްވުނީ. ކޮންކަމެއްތޯ ފާހަގަކުރާނީ މުބާރާތް މި ހިސާބަށް ދިޔައިރުގަ ތިން އަހަރުގެ ތެރޭގަ މުބާރާތް ބޭއްވިފައިވާ ގޮތާ މެދު ކީކޭތޯ ދަންނަވާނީ؟ އަސްލު އަޅުގަނޑު މި ފުރުސަތުގަ ވަރަށް ބޮޑަށް ފާހަގަކޮށްލާނަން ވެޓެރަންސް ކަޕްގެ ބާނީ މުހައްމަދު މައުރޫފް މާއްޓޭ. އަޅުގަނޑު ވަރަށް ހާއްސަ ގޮތެއްގަ އެ ފަރާތް ފާހަގަކޮށްލާނަން. ދެން އޭގެ އިތުރުން މުޅި އެ މާއްޓޭއާއެކު އެ މަސައްކަތް ކުރެއްވި ހީވާގި ޓީމް. ދެން ހަމަ އޭގެ ތެރޭގަ ވަރަށް ބޮޑަށް ފާހަގަކޮށްލެވޭ މިލަދޫ ގެލެރީ އަޅުގަނޑަށް. ދެން މުބާރާތު މި ތިން އަހަރު ފާއިތުވި މި ތިން އަހަރު މުބާރާތުގަ ބުނާނަމަ، އެންމެ ފުރަތަމަ އަހަރު މުނާޒުވެސް ތި ފާހަގަ ތިކުރެއްވި ގޮތަށް ވަރަށް ހަމަ އާދައިގެ ގޮތަކަށް ކުއްލިއަކަށް ފެށިގެން އެހެނަސް މުބާރާތުގެ ފެންވަރު ހުރިހާ ޕްލޭޔަރުން ހުރިހާ ޓީމްތަކުން ވަރަށް ރަނގަޅަށް ބަލައިގެން އަޅުގަނޑު ފާހަގަކުރާ. ދެން އޭގަ އަނެއް އަހަރު އެއަށްވުރެ ރަނގަޅު، މިއަހަރު ހަމަ އެއަށްވުރެ މާ ރަނގަޅު. މާނަޔަކީ އެއް އަހަރަށްވުރެ އަނެއް އަހަރު މުބާރާތުގެ ފެންވަރު، އިންތިޒާމް ކުރުމާ، އިނާމްތަކާ މި ހުރިހާ ކަމެއް ވަރަށް ރަނގަޅަށް ގޮސްފާކަން އަޅުގަނޑު ފާހަގަކޮށް، މުބާރާތުގެ ބާނީއަށް ވަރަށް ހާއްސަ ހަމަ ޝުކުރެއް ދަންނަވަން. އޭގެ އިތުރުން މުބާރާތުގެ ބާނީ މާއްޓޭއާއެކު މަސައްކަތް ކޮށްދެއްވި ހީވާގި ޓީމް ވަރަށް ބޮޑު ޓީމެއް. ދެން ނަން ނުދެންނެވިޔަސް ވަރަށް ބޮޑު ޓީމެއް މިއޮތީ. އެ ޓީމަށްވެސް ހަމަ ވަރަށް ބޮޑަށް ހަމަ ޝުކުރު ދަންނަވަން. ދެން ހަމަ ތި ފާހަގަކުރެއްވީ މުބާރާތަކަށްފަހު މުބާރާތެއް ހަމަ ރަނގަޅުވަމުން އަންނަ ވާހަކަ. މުބާރާތް އިތުރަށް ފުރިހަމަކޮށްލަން ހަތަރުވަނަ މުބާރާތުގަ ކޮންކަމެއްތޯ ކޮށްލަން ފެންނަނީ؟ އަޅުގަނޑަށް މި މުބާރާތު ވެސް އެންމެ ބޮޑަށް ފާހަގަ މި ކުރަނީ ދެން އަޅުގަނޑަކީ ރަށުގަ ވަރަށް ހަމަ ދިގު ޒަމާންތަކަކަށް ހުންނަ މީހަކަށް ވާތީވެ، ﷲ ރަޙްމަތުން ކޮންމެ މުބާރާތެއްގަ ބައިވެރިވެފަ މިހިރީ. ވަރަށް ރަނގަޅު ކާމިޔާބީވެސް ﷲ ރަޙްމަތުން ލިބިފަ މިހިރީ. އަސްލު އަޅުގަނޑު އެންމެ ފުރަތަމަ ފާހަގަކޮށްލަން ބޭނުންވާ ކަމަކީ މުބާރާތުގެ ފެންވަރު މިއަށްވުރެ ރަނގަޅުކުރަން ބޭނުންވަންޏާއި، އަޅުގަނޑުމެންގެ ވެޓަރަންސް ޕްލޭޔަރުން އެބަޖެހޭ ވަރަށް ބޮޑަށް އެއްބާރުލުން ދެއްވަން. މިސާލަކަށް ދަންނަވާނަމަ، ޓީމްތަކުގެ ކެޕްޓަނުން އެކަ ބައި ބެހިގެން އަސްލުގަ މިދަނީ. އަމިއްލަ އަމިއްލަ ޓީމްތައް ހަދަނީކީއެއް ނޫން. ހުރިހާ ވެޓަރަންސް ޕްލޭޔަރުންގެ މެދުގަ ބައިނަގައިގެން ހަ ކެޕްޓަނުން ނަގާ، ހަ ކެޕްޓަނުންގެ މެދުގަ ބައިނެގިގެން ޓީމްތައް މި ހެދެނީ. އެހެންވެއްޖެ އަޅުގަނޑު ގަބޫލު ކުރާ ގޮތުގަ އެންމެ މުބާރާތް އެންމެ ވާދަވެރިކޮށް އަސްލު މުބާރާތް ހިންގާ ފަރާތަށް ވެސް ގެންދެވޭނީ ޒިންމާދާރު ކެޕްޓަނުން މީގެ ފުރަތަމަ އިސްކަން ދެއްވައިގެން. އަޅުގަނޑު ވަރަށް ބޮޑަށް އެދެން މި ފުރުސަތުގަ މި ވެޓަރަންސް މުބާރާތް ކުޅުއްވާ ހުރިހާ ބޭފުޅުންގެ ތެރެއިން ޒިންމާދާރު ރަނގަޅު ކެޕްޓަނުން އަމިއްލައަށް އެ ބޭފުޅުން މިކަމުގަ ބައިވެރިވެ ދެއްވުން. އޭރަށް ހަމަ ޔަގީނުން ވެސް މުބާރާތް ހިންގާ ފަރާތަށް ވަރަށް ބޮޑު ފަސޭހައެއް ލިބިގެން ދާނެ ބައިނެގުމާ އަދި އެ ޓީމުތައް ބަހާއިރުގަ އެއް ލެވެލްއެއްގެ ވާދަވެރި ޓީމްތަކެއް ހިމެނުމަށް. ދެން ވަރަށް ގިނަ ފަރާތްތަކުން މި ފާހަގަކުރައްވާ ކަމެއް، އަސްލު ވެޓަރަންސް ކަޕަކީ 40 އަހަރު މައްޗަށް މި ކުރިއަށް ގެންދާ މުބާރާތެއް. އެހެންނަމަވެސް ހަމަ މިހާރަށް ބަލާއިރުގަ 40 އަހަރުން މައްޗަށް ބޭއްވި ކަމުގަ ވިޔަސް، މިސާލަކަށް ދަންނަވާ ކަމަށް ވާނަމަ މި އަންމަ ޓީމެއް މިގޮތަށް ވަރަށް ފާހަގަކޮށްލެވޭ ކުޅުންތެރިން އެބަތިބި، ވަރަށް ޔަންގް ކުޅުންތެރިން. އުމުރަށް ބެލިޔަސް އަސްލު ހަގީގަތުގަ ފުޓްބޯޅައިގަ ބަލާނަމަ ވަރަށް ޔަންގް ކުޅުންތެރިން އަދިވެސް ހަމަ މި މުބާރާތަށް އެބަ ކުޅޭ. ބައެއް ފަރާތަކުން އަޅުގަނޑުމެންނަށް ހަމަ މި ލަފައެއްގެ ގޮތުގައި އެބަ ދެއްވާ އުމުރު އަދިވެސް މަތި ކުރަން. ކިހިނެއްތޯ ފެންނަނީ؟ އިއްލެގެ ހިޔާލަކީ ކޮބާތޯ؟ އަސްލު ހަގީގަތުގަ 40 އަހަރުން މަތި ރަނގަޅު. މިހާރު މި އިންގޮތްވެސް ރަނގަޅު. ދެން ބައެއް ބޭފުޅުންގެ ހިޔާލުގައި އެބައިން ކޮންމެ ޓީމެއްގަ ވަކި އުމުރަކުން މަތީ، މިސާލަކަށް 50 އަހަރުން މަތީގެ ވަކި އަދަދަކަށް ދެ ޕްލޭޔަރުން ނުވަތަ ތިން ޕްލޭޔަރުން ހިމަނަން މަޖުބޫރު ކަމަށް. އެގޮތްވެސް ފަހަރެއްގަ ހަމަ ރަނގަޅު ވެދާނެ. އެކަމް މިހާރު މިދާ ގޮތްވެސް ހަމަ ގޯހެއް ނޫން. ހުރިހާ މާނައަކީ 40 އަހަރު މަތީގެ އެންމެންގެ މެދުގަ ދެން ހަ ކެޕްޓަނުން ސެލެކްޓް ކޮށްފަ، ހަ ކެޕްޓަނުން ބައި ބަހައިގެން މިދާ ގޮތް. މިގޮތް އަޅުގަނޑު ހަމަ ގަބޫލުކޮށް ރަނގަޅު. އެހެންވީމަ މި ވަރަށް އުއްމީދު ނުކުރާ ވަރުގެ ރަނގަޅު ނަތީޖާއަކާއެކީ މުބާރާތް ނިންމާލެވުނީ. ދެން ވަރަށް ގިނަ ފަރާތްތަކެއްގެ އެހީތެރިކަމާ އެއްބާރުލުމާ ވަރަށް ގިނަ ވަގުތުތަކެއް މިކަމުގަ ހޭދަކޮށްފާނެ. ނިންމާލަމުން ކީކޭތޯ ދަންނަވާނީ؟ އަޅުގަނޑު ނިންމާލަމުން ހަމަ ފާހަގަކޮށްލަން، ފުރަތަމަ ކަމަކަށް އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވަނީ މުބާރާތުގެ ބާނީ މުހައްމަދު މައުރޫފަށް ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. އަޅުގަނޑުމެންގެ މި އުމުރުގެ މީހުންނަށް މިފަދަ މުބާރާތެއް ހަމަ ހަމަޖައްސާ ދެއްވާތީވެ. އަދި މިހާތަނަށް މި ބޭއްވި ތިން އަހަރު، ވިދިވިދިގެން ތިން އަހަރު އަނެއްކާ ނިންމުމުގެ ރަސްމިއްޔާތު ވެސް އޮތީ އިޢުލާން ކުރައްވާފަ، މިއަންނަ އަހަރުވެސް އިރާދަކުރެއްވިޔާ މި މުބާރާތް ބާއްވަދެއްވާނެ ކަމަށް. އެގޮތުން އަޅުގަނޑު ވަރަށް ބޮޑަށް ހަމަ މާއްޓޭގެ ނަން ފާހަގަކޮށް މާއްޓޭ ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. އަދި މާއްޓޭއާ އެކު މި މަސައްކަތް ކުރައްވާ ހީވާގި ޓީމަށް ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. އޭގެ އިތުރުން އަޅުގަނޑުގެ މި ޓީމް ރޮނިން އެފްޓީގަ އަޅުގަނޑު ސީދާ މި ކެޕްޓަނެއްގެ ހައިސިއްޔަތުން މަސައްކަތް މީގަ ކުރިކަމުގަ ވިޔަސް، އަޅުގަނޑުމެންގެ މި ޓީމުގެ ތެރޭގަ އިސްކޮށް މަސައްކަތް ކުރެއްވި ހަމަ ވަރަށް ގިނަ ފަރާތްތަކެއް އެބަހުރި. އެގޮތުން ހާއްސަކޮށް ފާހަގަކޮށްލަން ހަމަ ރިއައްޓޭ، ނިންޖާ މޯޑް، ރޮނާ، މި ތިން ބޭފުޅުންނަށް އަޅުގަނޑު ހަމަ ވަރަށް ބޮޑަށް ފާހަގަކޮށްލާނަން. އެހެން އަދި ހަމަ އެގޮތަށް މުޅި ޓީމު އެކުރި ބުރަ މަސައްކަތް، އަޅުގަނޑުގެ ޓީމާ އަދި ސަޕޯޓަރުން އެކޮށްދެއްވި ބުރަ މަސައްކަތް ހަމަ ފާހަގަކޮށް ހުރިހާ ފަރާތަކަށް އަޅުގަނޑު ހަމަ ވަރަށް ހަމަ ހާއްސަ ޝުކުރެއް ދަންނަވަން. އަޅުގަނޑުމެން ފަރާތުން މި އަބަދުވެސް އެދެނީ ހަމަ ރޮނިން އެފްޓީއަށް ހަމަ ވަރަށް ފާގަތި މުސްތަގުބަލަކަށް. ޝުކުރިއްޔާ. ރޮނިން އެފްޓީ!